โทรหาปู่ลงมาเอารางวัลใหญ่ก่อนนะ นะครับ มื้อนี้นะครับ ถือว่าเฮาได้มาร่วมเป็นการจัดบุญประจำปี ปุ๊กลุก เพชรบึงกุย นะครับ มื้อนี้ทางได้ไปว่าจ้างหมอลำคณะสาวน้อยเพชรบ้านแพงนะครับ นี่มาแล้ว มาแล้ว รับแล้ว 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 นะครับ มื้อนี้เพิ่นได้มา ปุ๊กลุก ทำการแสดงอยู่ที่บ้านท่าคันโทนะครับ รางวัลบักใหญ่เลยหนู พ่อใหญ่แม่ใหญ่เฮา ได้ยินบ่เนี่ย พื้นที่ได้เลยนะครับเด้อนะครับ อ้ายอยู่หม่องเสี่ยงเซียมซีอยู่หม่องสอยดาว ลูกพาหลานมาเบิ่งหมอลำนะครับ มื้อแลงก็จะมีการเพิ่นจะนอนสอดแจ้งกับขอประชาสัมพันธ์ให้ดี มาแม่ มาแม่ มาเอารางวัลใหญ่ มาเอารางวัลใหญ่ ทุกคนนะครับ อ้ายรออยู่นี่เด้อ เอาแล้วครับ แม่ อสม. สิมาแล้วครับพี่น้องครับเนี่ย เออ มา มา มันนานว่าแล้ว ว่าแล้ว เพิ่นอดบ่ได้ สิบ่ายๆ มันเดี๋ยวนี้ล่ะพี่น้องพะนะ เนี่ย สันเว้าเลี้ยง อันนี้ต้องให้เพิ่นละเนี่ย แม่ อสม. ปุ๊กลุกกำลังมา ถ่ายอยู่หม่องสอยดาวได้บ้าง สายแล้ว อาด หลายรางวัลอีหลี ต้องเจอแม่ อสม. ครับเนี่ย เต็มเลยครับ รางวัลใหญ่พุ้นน่ะ โทรหาเพิ่น เพิ่นมาแล้ว แม่ อสม. ใส่รางวัลไง แต่น้ำทำมามานี่แม่ โอ้ย นมกับนม นมน้อยอีกซ้ำนึงนะพวง เอาหลอดเสียง ยาวๆ เดี๋ยวผมแย่งกันอยากอายกรรมการเพิ่นเอียงก่อน เอาหลอดเสียงยาวๆ พะนะ จกขึ้นเล่นข้อมพาดิ หลอดเสียงยาว ได้แล้วพะนะ เออ น้อยพะนะ โอ้ เออ ผู้ใหญ่บ้านตา เรื่องนั้น ผู้สูงหัวขาวมันบ่ ขาวๆ ผู้ดี ผู้ลุย อ๋อ ไป พ่อตา ผู้ใหญ่บ้านตา โอ้ ฮะ เอียงก่อน โอ้ ขอนำบัตรกระเทย อีหลีบ่ พาไปหาเลยว่าแต่ ไม่มา เดี๋ยวถาม บ่เครียดให้อ้ายตัว อ้ายโทรหาอ้ายว่าอยากให้ได้รางวัลใหญ่ เห็นมีเบิดทีวี ตู้เย็น โทรทัศน์ นั่นออกแล้ว ออกแล้ว เห็นบ่นั่นน่ะ เขาอยากได้หยังนี่เขาต้องลงทุน เออ เออ บัดเขาได้หยังเขาก็ได้นั่นล่ะ มันบุญวาสนา โอ้ แต่ว่าปู่บ่ท้อถอย นี่ล่ะ นี่ล่ะ เขาแข่งเรือแข่งไพ่ เขาแข่งได้แข่งวาสนา มันแข่งบ่ได้เด้อีหล่า ลงทุนบ่จักบาท โอ้ แต่หมด 40 โอ้ เนี่ย อันละเท่าไหร่ล่ะ อันละ 10 บาท รางวัลใหญ่ มันอยู่ที่ดวงหนู เดี๋ยวท่านเด็กพ่อ พาไปหา มาที่บ้าน เอาเฮ็ดงานเด้อ เจ๊กอดเจ๊โฮม นี่ล่ะ คือฮู้ว่าเพิ่นเป็นกระเทยว่ะ เพิ่นสิบ่ว่าขายเพิ่นบ่ บ่ไปทั่วอะไร ผีมันเห็นผี เอา คือว่าซั่นว่ะ แสดงว่าเพิ่นต้องรู้จักกันแน่นี่ ขออนุโมทนานะครับ โรงเรียนอนุบาลพ่อวัยรุ่นนะครับ ก็ได้มาร่วมสนับสนุนเครื่องสอยดาวนะครับ ขออนุโมทนาเพิ่น เดี๋ยวจะมากดภาพให้หน่อยจ้า ขออนุโมทนานะครับ ท่านผู้ใหญ่แสงนะครับ ที่ได้มาร่วมสนับสนุนพัดลม โอ้ นี่ ในมื้อนี้นะครับ ขอ จักกันครับเจ้าบ่ นะครับ รู้จักกันครับเจ้า เราคือรอสิ คือว่าซั่น เราคือรอแท้ โอ้ พยาบาลบ่ เอาบัตรที่มันบ่แม่นสบู่กับอันนมให้แน่ จับอันไหนแต่นมกับสบู่ เดี๋ยวจะเอาพยาบาล เอาพี่เขามาถามหาอยากจะได้สบู่ เดี๋ยวพ่อ ลูกน้องก็เราก็เอาจำได้สบู่แม่ ผู้ใดจังได้วางก่อน ลูกน้องอยู่อันหางเครื่องอยู่ว่ามีสบู่บ่จังได้สบู่จัง เอาบัตรที่มันเป็นพัดลมนี่ เออ เอาพยาบาลตาผู้ดีบ่ โอ้ ครับ สวัสดีครับ ครับ เราเป็นพยาบาลเนาะ เป็นพยาบาล โอ้ พยาบาล พยาบาลตา อ๋อ พยาบาลกระเทยเลยเป็นบ้า จังว่ากันนี่ล่ะ พยาบาลสิพาโดดเด้า นี่ล่ะพี่น้อง คณะกระโทกนี่พยาบาลวงก่อนเป็นพยาบาลกระเทย แม่ ขายกันเลย โอ้ เป็นครอบครัวลูกวายเลยเนี่ย โอ้ นั่นๆ น่ะ เห็นบ่ พัดลม คือมีปัญญาได้เนี่ย เอา อ้ายมีอยู่ ผู้ลูกเอา อ้ายทำบุญนำ อ้ายมอบหน้าที่ให้ตัวเป็นตัวแทนอ้าย เอา ให้ร่วมทำบุญกับทางวัดด้วยการเสี่ยงโชค เอา 100 ถือว่าเป็นอันนี้เนาะ จะได้นมอ้ายกินนำเด้อ ฮะ อยากกินนมอยู่ เขาบอกว่าได้นม ถามได้ดิ ผู้ใดเขาเจ้าได้รางวัลนี้ เขาเจ้าจับจังได พัดลม แม่ แม่เบอร์พัดลมมันเฮ็ดเอาอันจังได ข้อยว่าจะได้ อย่าเอาแถวหน้าแล้วข้อยเบียร์ เอาแถวหลังนะก่อน คือว่าแถวหน้าแถวหลัง อันนี้แถวหน้าแถวหลัง อ๋อ แถวหลังเป็นหยังเนาะ เอาตัวข้อยจังได๋ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด ปลุกลุกครับ มาซอยดาวกับพยาบาลกระเทย เดี๋ยวมันก็มาเฮา มันบ่ได้หลาย หมอนกับหยังพุ่น แต่หมอน เย็นนี่ เย็นนี่ ปลุกลุก เป็นพยาบาลได้เงินเดือนจักบาท เบอร์ 9 ของผู้ใดเนี่ย 8-9 พันบ่ มันเริ่มมาอีกแล้ว เฮ้ย 11,000 แล้วบ่ ขึ้น 11,000 แล้วนี่ล่ะ ขึ้นแล้ว เราได้เป็นกระเทย เราบวกกันนี่ กล้าไปถามเราบ่ มาดูเถอะเนาะ เดี๋ยวจะเป่า แม่ไม่ใช่ รุ่นนี้รุ่น เออ มาสบู่กับนมเด้อ โอ้ย คือสิไปกดดันกัน กดดันไว้ก่อน สิพยายามเปิดให้เป็นพัดลมจ้า จ้า จ้า เออ เอารอลุ้นนำกันครับพี่น้อง นั่นในโทรศัพท์ เฮ้ย โอ้ กระเป๋า เอาลองนี่ ลองนี่ด้วย รุ่นนี้เราเป็นรุ่นพยาบาลกระเทยเขา ตัวกล้าไปถามเราว่า ถามเลยก่อนครับ มีเงินเดือนเพิ่มไหมบ่ ได้กระเป๋าแล้วบ่ได้ได้โทรศัพท์เลยนะ เคยมีเงินเดือนเพิ่มไหม จ้า จ้า เอาอีหลี ตั้งแต่เขาเคยมีเงินเดือนเท่าไหร่นี่สิ เห็นนะ ไอ้ตัวลึงเขาเจ้านะ เอาพวกนี้ เดี๋ยว ไอ้ฟังถาม เดี๋ยว ถือไปซะก่อน เอาได้กระเป๋า ป้า เอาถุงมาใส่ มันจะบ่ ใบละ 10 บาทพุ่น ใบละ 10 บาท อ๋อ เค้กก็มาพี่ ใส่มาทางพี่เค้กนี่ของยาย แต่ยานอนหลับพร้อม ยังคือว่ายานอนหลับ หมอน โอ้โห ยานอนหลับ ลุ้นอยู่ครับ กำลังลุ้นนำกันอยู่ เหลืออยู่สองใบ มาม่า โอ้ โอ้ย มา เบิดแล้ววะ โอ้ย เบิดรุ่นแล้ว หน้าตาอื่นบ่มี เอาไหน ผงชูรส โอ้ยเนาะ ราคาจักบาท สั่งซื้ออยู่ตลาด ผงชูรส บ้านหมูนี่ 5 บาท โอ้ 5 บาท อยู่นี่เด้ 10 บาท นี่อยู่บ้านนี่ก็ 6 บาท อยู่นี่เด้ 10 บาท ก็กำไร 4 บาท โอ้ อันนี้ก็ 5 บาท เนี่ย อันนี้ 10 บาท ว่าไม่ได้โทรศัพท์อันนี้ แต่มีกระเป๋าพร้อม โอ้ ได้กระเป๋าโทรศัพท์ เอาอยู่สิ เอา 100 มาหั่นเด้ บ่ได้ให้ตัวเด้ โอ้ย ไอ้บ่ได้ว่าให้ตัว หมายถึงว่าให้ตัวไป ไม่ได้บ้านป้า เออ ขอบัตรที่ว่าเป็นผงชูรสครับ เป็นมาม่าเนี่ยจ้า เอาอีกแล้ว ได้บาท 90 เอาเท่าไหร่เนี่ย พยาบาล แต่พยาบาลก็ได้ผงชูรสอยู่ แม่น ท่านพยาบาล โทษด้วยครับ เป็นพยาบาลมาจากสมัยแล้วครับ สมัยแรกครับ เป็นใน 3 ปีนี่แหละครับ เอา อันพยาบาลธรรมดานี่ก็ได้เงินเดือนเท่าไหร่ครับ เออ 8,000 ครับ อ๋อ อันพยาบาลเป็นกระเทยพร้อมนี่เขาขึ้นดีป่ะครับ ได้ 7,500 ครับ เพราะว่า 500 นึงก็หักไว้ ไปจัดซอยกองทุนกัน อัน อสม. เอามันหนาเด้อ เจ้าบ่ถาม อยากถาม บ่อยากจังไร อยากอายจักเม็ดบ่ โอ้ย กันเอง ฮะ แล้วมาแล้วก็ปลาแดกบองมาแจกหลังหัน โอ้ พยาบาลตาก ป้า เจ้าคือกล้าถามวะ ฮะ คือกล้าถามวะลูก พัฒนา เอามา ให้ไอ้รุ่นน้ำเนี่ย จ่ายน้ำจากอันนี้ เจ้าของเงินจ่ายน้ำจากใบเดียว ใบเดียวก็ได้ เอา เอาครับ จับดู เออ มาหากับมือตัวประมาณ เออ จกไหครับพี่น้อง ฮู้จักเพิ่นกันย้อนว่าอัน โอ้ ฮู้จักมาก่อนแล้ว อันเพิ่นติดต่อมาแสดงอันแสงสีเสียงอันงานพากันโก้นี่นะคะ โอ้ บัดนี้แท้เพิ่นฮู้จักกันมาก่อนแล้ว โอ้ พอมันหยอกได้เลยแม่ มาซอยเพิ่นแสดงแสงสีเสียง 2 ปีพุ้นตัว 2 ปีถึงมาเฮ็ด มาแสดงผ้าขันโตพุ้น โอ้ ว่ากันว่าได้แต่มาม่ากับผงชูรส คนน่ะมาจกหลายแท้นอนี่นอ เขาเจ้าทำบุญ เขาเจ้าทำบุญนี่ก็ได้ อย่ามาเว้าอยู่นี่ก็หวังพัดลมเหมือนสุคนน่ะนี่ จับมันเลย จับคนละมือจงเอาไป พัดลม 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 พัดลมเด้อ ลุ้น เพิ่นลุ้น เพิ่นลุ้น จัดเด้อ เอามา คนเฮาก็ต้องลุ้น ลุ้นตัวเนาะ เสียเงินแล้วก็ต้องลุ้นตัว ได้มาม่าครับ คนละคนโจกเข่า คือหัวแห้งใช่ไหม โจกเข่าปากเพิ่นแหม พัดลมเด้อ คันอันไหนพัดลมแล่นกับมือเด้อ แล่นกับมือเด้อ โอ้ แล่นกับมือ บอกในใจอยู่ เออ ยังสิกีกะอันกระตาเด้อ กระตาเด้อ อ๋อ บ้านคนคือจับหลายแต่บ้านนี่ คนคือจับหลายเด้ แต่ว่า นี่แม่เราเว้าถืกนี่ พวกลูก ตัวต้องคิดจังซี่ คือซอยทำบุญกับทางวัด แม่อยากได้พัดลมมาจ้ะ อยากได้อยู่ อยากได้อยู่ แต่ว่าบุญไทยบุญบ้าน นั่น แต่ว่าดีเด้อบาทนี่ 10 บาท บาทนี่ เอา เออ นั่น นี่ มาแล้ว เห็นบ่ แสดงว่ามากองอยู่นี่ ไหนี่แท้เลย หลอดยาวๆ หรือว่ามันจะคือแต่นอน เดี๋ยว ปูลูก อย่าเฝ้า ไอ้ถามอีกคำถามหนึ่ง กำลังได้ ตัวคิดว่าวิเคราะห์บ่ ตัวว่าคนบ่ทันได้หลาย บ่ทันได้ฮอดเวลา เขาเจ้าเลยบ่เอาพัดลมไหม บ่ทันเอามาไว้ในไหไหม มีส่วนบ่ คันมื้อใดหมอลำคณะเดียว เขาจะเอาลง อ๋อ เขาจะเอาลง เขาจะเอาลง คันมื้อใดหมอลำหลายๆ เขาจะสิแบ่ง แบ่ง มีบ่ คณะเดียว มื้อเดียว เออ มันจะเอาลงเลย เอาลงเลยครับ อ๋อ เอาตัวคือฮู้ เคยเป็นกรรมการมาก่อนบ่ เคย อ๋อ แต่คนถามมาแม่ เดี๋ยวหนูจะพัดลมให้แม่ หาขาบ่ เวลานี่แม่ หาขาแบบว่า เพิ่นบ่ทันเอาลงเบิดตัว พัดลมมี 10 เครื่องสิ เพิ่นสิเอาลงแค่เคียงสองเคียงจังซี่ แม่เพิ่นสิทยอยเอาลงกันมื้อเดียว อ๋อ นั่น เห็นบ่ เพราะว่าสมมุติสิเอาลงเบิด จับเบิดแล้ว รางวัลใหญ่ ผู้ใดสิมาจับล่ะ แม่นบ่ โอ้ เอาไว้รอ เอาไว้รอ โอ้ ถามมา มื้อแลงแหม มาจังได๋จะสิได้มีให้คน อย่าเฝ้าเอาลงเหมิด เอาพัดลม นั่น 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 ฟังจากปาก มีแต่ของใหญ่กะติ นั่น เพิ่นเอาลงเบิดแล้ว เจ้าของบ่มีปัญญาจับได้เองเนาะแม่เนาะ นั่น นั่นล่ะ นี่ล่ะ กรรมการว่า กรรมการว่า กรรมการมีแต่ของใหญ่กันนะว่า มีแต่ของใหญ่จ้ะ เอา ปูลูก ได้ละแม่หวนแล้ว นี่ล่ะ หัวหม้อหนึ่งอยู่ใส่บัด ต้องใส่หนึ่งเขาหม้อหนึ่งก็มีนะจ้ะ จกเอา นั่นได้ฮอดหมอนนอน โอ้ ได้หลายแสน ปัญญานอนหลับ กาแฟแน่ อย่าตื่นไป ว่าคือมันคือบางสั่น อ่านมนุษย์ปูลูก ถ้าปูลูกอยากได้รางวัลใหญ่ให้หนุ่มปูลูกเฮ็ดจังซี่บ่นะ อ่านเบิ่ง อ่าน โอ้ย เอามือใบ อ่านออกเลยบ่ค่ะ เออ เอามือใบหำหัวหน้า ก่อนจับฉลากมาดิ ไม่ก็บ่ได้จับฉลากเท่านั้นแล้ว อย่า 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 รอบนึงนะคะ จะได้พัดลมสามตัว เขาก็ได้หมอน เดี๋ยวรอลุ้นกันครับ รอลุ้นกันครับ แม่เอ้ย หมอนนั่นเต็มรถแบบว่ามันกองบวช ไปบ้านไหนไปจับบ้านนั่นแม่นี่แม่ หมอนนี่ว่ามันกองบวช คันชุดขาวก็บ่เปิด บ่ว่าเอานั่นเด้ เขาเจ้าเลยบ่ได้นั่นเด้ ผู้เจ้าสิเอาแต่พัดลม เออ อันว่าเอาชุดขาวบ่ได้ไป ชุดขาวมาจังซี่ เออ ใส่ แม่ ทำบุญใส่สวดมนต์ใส่หยังนี่มันสิ กรรมการขาดนมหน่อยเถอะค่ะ เนี่ย นม มันก็ซ้ำนี่ล่ะค่ะ เอาไปตลาดเนี่ยมันใหญ่ มันใหญ่หรอ มันหนา ไปหาไหว้เพิ่นนี่ก็ได้ บ่นมนี่แม่นม เออนมมันดีกว่า เออ บ่ได้ว่านม โอ้ มันจังกินเบิด กล่องใหญ่มันกินบ่เบิด เอ้า คือสิได้จัดนำหมู่เที่ยบ่นี่ คันบ่ได้ก็สิไปด่าผู้ใหญ่บ้านตาย เอาแล้วครับ รอบสุดท้ายของแม่ อสม. ครับ เรามารอลุ้นกันครับพี่น้อง ล้วงแล้วก็จก แล้วก็ล้วง พัดลมโลนแล้วค่ะ 10 อันบ่ เอามาหลายเจ้า ให้จับนะจ๊ะนี่ ล้วงแล้วก็จก โอ้ ห็นดอก เป็นหยังบ่หนีไปไส นี่ รอลุ้นเด้อ อันนี้ของผมจกเองเลยนี่ โอนตีนอีกแล้ว เขาจะโอนตีนไป รอลุ้นครับ เดี๋ยวสิให้กรรมการเป็นผู้เปิดครับนี่ อ๋อ อันเดียวปะเนี่ย อันเดียวเลยครับ อันเดียวตัวเดียว โทน ลุ้นครับ แซ่บ โอ้ เป็นหยังก่อน แม่ เดี๋ยวหนูยืมไม้จักข้าว นี่ละ นี่ละ ผู้ลูกแข่งเรือ แข่งพาย แข่งวาสนา มันแข่งบ่ได้ อันนี้มันแข่ง อันนี้มันได้อีหลีนี่ ผู้ลูก แฟบให้ตัวไปอาบน้ำ ไปซักเสื้อผ้า เพิ่นฮู้ นี่แหละ เบื้องบนเพิ่นเห็นว่าตัวกุยแม่ เข้าใจวะ นี่ล่ะ เพิ่นฮู้ว่าตัวกุย เพิ่นเลยตัวเอาไปซักเอา ไปเลี้ยงใหม่เลย ไปเลี้ยงใหม่เลย เว้าเลี้ยงใหม่เลย เออ อันเก่าเด้อ ต้องเอาเก่าเด้อ อ๋อ เจ็ดเลยที่สอง เพราะว่าจับไปแล้วหนึ่งแล้ว ได้ผงซักฟอกให้พวกลูกไปซักเสื้อผ้าครับ เพราะว่ากุยซะเหลือเกิน เอารอลุ้นกันครับพี่น้องครับ นี่แหละครับ พ่อแม่ อสม. ครับ ขันสีน้ำตาลนี่ครับ มารอลุ้นกันครับพี่น้องครับ ว้าว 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 กาแฟ หนึ่งครับ เบอร์ที่สองครับพี่น้องครับ ตุ๊ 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 ผงซักฟอกอีกแล้วครับ ไป พวกลูกไปอาบน้ำ เอาไปซัก เอาไปซักเสื้อผ้า ถ่ายอีกไป อันที่สามครับ เอาพัดลมกระโดด เอาผงซักฟอก โอ้ย คือหมานแต่เสื้อผ้านี่ล่ะ เบื้องบนเพิ่นฮู้ เห็นบ่ เพิ่นฮู้ น้ำยาปรับผ้านุ่มน้ำเนี่ยค่ะ เอาผงชูรส ฮู้ว่ามักผงชูรส เอาไปเบอร์ตำบักหุ่ง ชูรส ชูรส เฮ้ย รางวัลใหญ่บ่นี่ อ๋อ เล็กตาซอย โอ้ เอามา มา โอ้ยเนาะ เล็กตาซอย เออ ประมาณเลย ผงซักฟอก ตายไม่มาเนาะ รุ่นขนม ขนนม ขนนมอะไร ขนนม ปิดหน้าเห็นนม ปิดหลังเห็นขน ขนม ขาวสะอาดเลยครับ บ่มีรางวัลล็อกครับนี่ ปิดหน้าเห็นนม ปิดหลังเห็นขนอีกแล้ว ขนม เล็กตาซอย 5 บาท กระเป๋า ได้ซีนอีกแล้ว กระเป๋าอีกแล้ว มาม่า มาม่าอร่อย มาม่าอร่อย เอายำยำ กระเป๋า ขั้วอีพ่อเป็นมัน ขั้วอีพ่อเป็นมัน โอ้ย คือบ่บุลุก ก็มาแต่แนวเดียวแต่หนู พ่อเรากี่ โอ้ย เอามาแดนไอ้สิกินนมนี่ละ เอา พอพญาอาทิตย์ เออ ต่อคิว เออ เอา เสี่ยงดวงเสี่ยงทายทำบุญพร้อม สรุปว่าเบิดจักบาทบ่นี่ 200 ครับ โอ้ยเนาะ นี่ เพื่อนแล้ว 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 นั่น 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 โอ้ หากินง่ายเนาะ พี่เขามาถ่ายรูปนำผู้พี่ มาถ่ายรูปนำผู้พี่ มืออย่าสั่น มืออย่าสั่น ขอบคุณครับ ครับ พอแหลมนอนอยู่บนเด้อบักหล่า อยู่บนครับ ครับผม ตัวเสียถ้วยปูลุกเราได้มาที่นี่ เสียถ้วยปูลุกแล้ว พี่ก็ด่า เฮ้ย ป้า เอาพี่หอมเงิน 500 บ่ รางวัลใหญ่ ป้าด มื้อแลงแจกทองคำอีกบ่ครับ ท่านพยาบาลครับ โอ้ เฮ็ดจังใดก็เฮ็ดโลด ผู้ใหญ่บ้านป้า อย่าให้เฮาน้อยหน้าแล้วกัน เพื่อน ควายอีพ่อเป็นมัน ควายอีพ่อเป็นมัน ค ควายเจ้าเป็นหมัน เอาไว้เฮ็ดพันธุ์บ่ได้ ทำบุญก่อน ฝากเพลงใหม่ครับ ควายเป็นหมันของหนุ่มโจ ฟีเจอริ่งกับยายแหลมนะครับ ซิงเกิลใหม่ล่าสุดเร็วๆนี้ ขอบคุณหลายๆครับ อย่าลืมอย่าพลาด มื้อแลงมาพ้อกันครับ อยู่สว่างภิรมย์ วัดสว่างภิรมย์ครับ บ้านท่าคันโท ตำบลท่าคันโท อำเภอท่าคันโท จังหวัดกาฬสินธุ์ครับ สวีดัสสวัสดี อย่าลืมกดติดตาม กดซับสไครบ์ พร้อมกระดิ่งเด้อพี่น้อง